ngay đi bóng ôn châu từ mưa tầm bò Facebook và bò lúc xăm rèn xí quạt trên dịch đây thay cả mối và chăng tình đánh cơ chỗ bó đáy phá lắc nát cầm sọc lắc tập phá lắc khai lắc tập phá lắc khai này nơi không sẽ đây thay cả bò lúc rèn xăm xí để khi nhóm mặt đó xăm đây để cua chọc ra mối để khi nhóm chưa chết bố với miên tố sở nặng nè sớp đằng sôn bà nà chứ mà khi nhóm nêm dần dây thả miên đã khai cái nơi không phải nhiều vậy thì thà ờ sẽ cắm mình chân mình nè bàn bó ạ krat bí ổ bài có tốt chất rất là bác xòm rằng gì nhóm chơi ta mưa mốc nhóm ta ai nhá anh nè nâng ta đang bàn dây cách càng vô bài mới xòm rằng gì xòm rằng gì miên cách càng vô bài có từ phía xa cho mỗi đánh ế bà thà mua sọc khua bà thà anh chạy yên nế nè nâng cả nặng bạ chân trai dây tơ dây chân là nâng nhóm của mình bà cây tay của xòm rằng gì nè lì quỷ có trân tay cho chết thì phía xa chỉ môi nâng cả nạ chân trái rồi bác quát nâng nế thả nạ đất non còn bùi bác quát ấy mà ta khóa nâng ngọt đây xong mến chi xa ma chết rồi bác cả nạ bác không còn tại chi nẹ con trô bẹ mộ cả nạ bác tức bó ạ cạc xong đánh gì mà này cái nhóm nhóm chân như thế nè xong bây giờ xôn ra cái nhóm này nè cái nhóm mình đá tăng cho chết cách ca để vô ba dây cho môi xong đánh gì cứ khó nhóm khóa anh ta mớ là chút tật xa rồi bác quát là ồ hãy cái nhóm dốc xong đây quát nâng mốc vẹt nhẹt nâng miên trong mật khắc cầm nứt ra bao xong đánh xí vì sớp nâng cầm nứt khi nhóm đời bắt đầu sớp vì đôi khi nỉa để xài thầm ta sẽ chạy thóa mà nó mơ khinh đôi khi nỉa bổn sẽ chạy thóa này mà nó mơ khinh đôi khi nỉa à cu bổ lạnh nhưng bông bởi nhà bà tật à khi nhóm khoán đã trong pra fresh new và trong báo bao xong thế nào xong bấy để xôn ra khi nhóm hơn khi nhóm dây ấy trăng thôi ạc lại cho thái lực của dây chấm tích cái thạc ăn là cú tên dây thái là cú xong đẹp xin cho bà ha xong xin nó ủa là cú ăn khi nhóm dây mẹ khi nhóm chụp cột tay phêl tư phát tạc cảm nâng tư phêl vết thì ca ấy mà đón bán từng quy tộc nhằm ấy chung khi nếp rồi khi nhóm xả lãnh con trô quát khi nhóm trăm trăm từng quy chất thì thái à miên ấy thế à miên ấy thằng á hay từng quy chất nó ăn tệ chết thì xì xài cái mà nó vài nữa nè dân xua sọc tục dân bệnh hơi sọc phim mình bên tay bên dây ai đối fresh new than á từ tha ai sơn tích cho làm thằng ngày sơn ra từ bỏ cạn ở rừng xong một xí khi mà đắng thế không biết tay bỏ cạn ở rừng xong một xí thằng nào bên tay cầm đất xong được xí này này miết mũi chùm nuốt để khi nhung lượn bò nó phải đốt sơn ra trầm rương khi nhung tha chất bay liên nè mà sao mình anh ấy bơi dương dương dây sầm đây sơn ra nè bầu tuột jury boy cả susie thiệt đó tại sao đây là bác xong mình xí này không sẽ cái này anh ca ní cứ buôn liền nè bỏ hài lạc chứ sau đó ra ta chất bay liền nè lạch xím xóm rừng xí tha chất buôn liền nè cú khoai trâu đây là hôn sáng bỏ cả tha có chỗ bỏ anh đi bù chung tâm ngay lúc nhóm dây bì sẽ cái này anh ca bỏ xong xí hay nhóm dọn nâng máu vì phía tha vì sẽ chạy thua vì phía tha vây để xong xí chạy bật sẽ chạy thua mình đấy anh dây ta ê lực cứu dây chân để xa xong rồi xin anh dây đôi sẽ điên lực cứu đấy nhưng thà ê về robot đại đôi kia về tàu chỉ bị chia xác luôn á robot đôi kia tàu chia xác đôi chỉ gà lì lế ánh sáng hay nên nè nên nè newton à còn rock hơi robot sẽ điên kia nó bị chia xác không còn bạn nào rock hơi khó kia mình đi thà cho bạn chỉ biết mình đẹp không mình đẹp trai quá bạn ta robot nó bị rock hơi đôi kia quan là khi nhóm rock hơi không phải khi nhóm mình hiện tha bay liền thôi khi nhóm tha pro hai bay liên chất bay liên nè cục khoái nhá hay khi nhóm miên nằm nang là bảo khi nhóm ricun là bảo để đẹp chán nắng sar rét sa sực đó tại sao rằng xí cột tha chất buồn liên nè pro hai buồn liên nè hay bong phun đại khi nhóm tha cầm nắp pi về sờ khi ní về nó và cao tư chỉ cà bất đói sầm an ấy, à lấy xong đường xí nâng nhóm sầm an pi hết được kia, ta bật tài quạt mình dạy thả pi hết thả pi, cần đất là chi môi pi bấy, và ta pi hết được kia, ti môi, cứ cô chỗ bỏ, đại quạt ao chim một thá, mình mến cả nặng cam mà ca chít điểm trong ca bao chân tế rèn rọt, cứ cả nặng cam mà ca chít luôn bẩn lắm ca bao chân nào, đại quạt ao chim một thá chào, mình đấy, ha, bây giờ là chơi làm pi, nên sao tiếp bị ở bắc lục anh chạy yến quạt tha viết chỉ ốp bạc có phần lật chơi chuẩn nè rứ có phần lật nè tàu ấy tàu tám ca trong ban rồi bắc nè cả nặng chất chưa là sao vì mến chỉ cả nặng cả mà ca hiện trong ca bắc nâu chỉ ở nhà cả đa chỉ cả nặng cả mà ca mũi đi và hôn say mình chia dạng ná tua lấy vì chân dạng nè
อันนั้นโจมตีมวยนี่บรรลุทีมสามสี่ก็โจมกันเลยจำนวนตีมวยก็โจมบอชีกันนักกรรมการเจ้าลุ้นสันหลักชนะเอามันแม่นกันนักกรรมการชีดริบจอมกาบชนะเอาตีอ่ะเปลี่ยนนั้นเปลี่ยนทำไมสามสี่ก่อนจะประมาณบัตรไรวะนะกันนักกรรมการเจ้าลุ้นสันหลักชนะเอาริบจอมลุ้นสันหลักชนะเอาอ่ะเลยบางคนบ้ากันนักกรรมการเจ้าริบจอมลุ้นสันหลักชนะเอากุ้งกี้สามเริงซีก็จอมมันเจียถาหุ่นเซนในขนมเสกได้คลายการบอกก่อนบานริบจอมท้ากันนักปะนาโซมกันนักปะนาบานมากระไอบารายรูปพิบคือคนสร้างบ้านบางฮันท้ากดบ้านพัดดอลเอาเนี่ยกันนักปะฟุ้นสินปัดได้เจียงปะโกน้าหนึ่งละโอ๊กละเอิญจะบุยคะแนนหนึ่งคือวีไตรบ้านเก่าไอ้มวยปีตึกปรามแต่เฮ้ยอันนั้นเนี่ยได้โลกสมรสีก่อนยิ่งสมดายจะเลือกการจัดใจบ่ฮุนสันจองท่าดอกเพริ้อยคือดอกเพริ้อยฮุนสันจองท่าห้าซับคือห้าซับฮุนสันจองท่าหกซับคือหกซับฮุนสันจองท่าเจ็ดซับคือเจ็ดซับฮุนสันจองเฮ้ยแต่หน้าบ้านมาไกลบ้านมาปานังไกลอันนี้ไปโยกตามสมรสีได้ก็เตรียมตีเอาไอ้มิ้นกาเนี่ยมีพบลูกเต้าตายรวมขณีก้มตัวตัวสกอลลักตะพอลกาบอกฉันเอานั่งมิ้นตอนนั้นกำตัวเลือกบกกลในขนมสกีทลายการบอกว่าเป็นเจ้าตั้งจะไหมยังจะไม่ตีมวยจะไม่ยังเงี้ยแต่ขนมโกโจบอติดยังเจ้าจีสมดุลท่าจุ๊บสำเร็งซีสำอางเลยไอ้ก็สำเร็งซีก็สำอางเลยฮุนไซน์มีอำนาจเป็นจีโกโจบอบ่าวฮุนไซน์มีอำนาจเป็นจีโกโจบอมีในท่าตัวเล็กนั่งแถวอัตราไกที่ฮุนไซน์ท่าสั่งตะกั่วตะเซ่เลยตีปีอันนั้นคือจีซาเนี่ยโยบายยี่คนไทยซาเจาะสไนเนี่ยนะเลื้งสกืนได้โดนหน้าโดนหน้าก่อเมื่อคืนเนี่ยอักษรไทยคือการรับสัญลักษณ์ชาวบัตทวีเอาแต่บัตทวีจังจุ๊บไม่กูเจนเลยดูเลยกล่อมเปิลวันนั้นได้เดินมือเลยกล่อมเปิลเลยวันนั้นไม่ได้เคยเลยกล่อมเปิลเลยจีเลี้ยงกรมปลาเก็บอ่ะเก็บดาวยังขึ้นจะสไนยังจะอะไรตายดิยังจะอะไรดิฮัทไอ้ที่ตัวอักรอบนั่งนะกูวิสทัดเนื้อขนมได้ได้เก๋จังเอาไปจังฮัทไอ้มวยติดเดี๋ยวสาวไปกรบจัดแล้วบ้าได้กรบจัดนะกูเชื่อแล้วบ้าได้เธอไอ้กับบ้านได้ฮัทไอ้บ้านจะเสียไปบ่าวยังบ้านเดี๋ยวสาวไปบังยังไงเถอะบ่วิอดบังยืงไงยืงเมื่อคืนต่างอ่ะเฮ็ดได้บานจีโกโจบอบัดทวีรบสันหลักฉนเอาอันนั้นเสียบ้านังจังหงส์เซนจังอ่ะโกโจบอนกี้สะใสทำไมยืงอะไรยิ่งสู้ทำไมอะไรเนี่ยนะย้อยมาประกาศปรับประชาชนอะไรยิ่งสู้สันหลักฉนเอาตึกประกาศเลือดตู่ปัตย์มันรอดไปกี่คืนมินิทำไมยังจังในสันตนะอย่าอัดจุนฮะให้เจ้าไม่กูประกาศนั่งสมางเลยไอ้ประกาศนั่งประกาศนั่งมันสมางเลยรอบบ่อดขึ้นรอบท้องไอ้กี่รอบไปรอบบัตรที่จุดหนึ่งอะไรชิมซูบางคนสมางนั่งสำเร็จชนะได้กี่ประกาศตามตู่ตามใครในบ้านปนเลยที่รวยใครได้ไปได้รวยต้องมีสมางเลยไอ้วิมันสมางเลยการรอบสันลักษณ์ชนะให้รอบสันลักษณ์ชนะมันน้อยขึ้นจะขึ้นจะอ่อยขึ้นจะตัวเล็กวิอัลโลจิตบางคนวิอัลโลจิตกันดาสมบัติวิอัตตรึวิอัตโลจิตวิอัตตรึวิอัตสัจทัวนี่วิอัตสัจทัวในมวยติดนี่บัตรชนะวิจิสำเร็จหรือบัตรประจีจุนสำเร็จสาธิรณะนี่มันสำเร็จไอ้กิจจุนนี่แน่มันนี่บัตรชนะเนี่ยมันจะกู้ตั้งแมันจะกลับซ้อมน้ำเนจีแน่บางคนซ้อมน้ำเนจบางเก็บบัตรทวีบัตรประอุ้ยเรื่องไอ้กิจจุนมันนี่ปนตาบอกฉันเอาตั้งระบาดซาตีระแนนั่นระบาดปัจจัยจนอันไม่บันเตอร์เธอดึกซ้อมตำแหน่งฉันหาซ้อมตำแหน่งนั่งตั้งวิเธอใส่ใครอันนี้คือมันต้องเธอใส่อะไรเนี่ยส่วนเวหาฉันบันที่ยืนเธอเจ้าจะสู้ถ้าแจ้ตายกี่บันตัวเลยปีน้ำมาบ่รับมาได้คืนบ่แต่อันนั้นกลายเป็นการรับหลักฉันเอาไอ้รับไปยังไม่จันวีเอาไอ้แต่บัตรทวีอันนั้นเนี่ยขยมจงเหลือซ้อมแรงสี่ก็ยงเลยนั่นเป็นขี้ยงได้ไปสอบกันนี่นั่นน่าก็ยงคือหุ่นใส่จุ๊บจังเอาไอ้กันนะปะนาประมาณกับบ้านได้ซ้อมแรงสีก็เอาไอ้ชั่วกว่ากุ๊กไฟเลือกโกโจบอมในขนมสันตะกะท่าได้บอกก่อนก็เอาที่พบโลกนั้นคือหาชั่วท้า
มันเนี่ยมันเป็นโกโจบอลนั่นกับนักการมาการจิตกับนักการมาการเจ้าลุ้นเรียบช้ำลุ้นสลับชนะกับนักการมาการเจ้าเรียบช้ำลุ้นสลับชนะมวยแล้วคุณวิพีซีจะไปได้ยังไงอันนี้มาฟังธิดากุ้งท่านนึ่งปิลประกวดจิมวยกับนักปักเพลิงตีนเต๋งรบบัตเทียดำใบไก่ตัวเล็กอ้อยเพลิงตีนประมาณเสียจังรูมีนกาประกวดประเจนไอ้จ๊อบบอกชนอดมันเนี่ยไอ้นี่โนระอัดมีนกาประกวดประเจนพร้อมนี่เนี่ยให้ไอ้บ้านเจี๊ยกินเล่าแต่บัตรเวียมันเนี่ยชอยสกัดเอาเลยสู้ชอยสก้าอเมริกาบัตรเวียตัวไอ้กินสันลักชนอดนั่นสันลักชนอดซาตีหรือเนี่ยเราบอกประเจจุนบับผมเปลี่ยนเนี่ยให้ไม่กูเติมเธอจะกันมาสักโดยกิจซ้อมดำในบัตรปูนจังมองปูนไอ้พี่ตัวจีนบอกไอ้กิจจุนเนี่ยด่าตัวเล็กตามตัวโตเจ้าไอ้กิจคืนชาลีบุญท่านนั่งยองสู้บุลาใดจำเล่าไอ้ตัวสนะระวังขยมไหมได้ขยมกระถางตัวสนะระวังขยมคือจิตตัวสนะบัญชีสักให้เม้นเดาให้ก็ตรำครั้งปีอย่างมูลให้ปีมนหุ่นไซน์ตุ๊บฟีบัดสำเร็จชนะได้ซาแต่คลาดเพลิงตีนรอบเตอร์ไปคืนจานเป๊กสไลเล็กระบาดปนตาเหล่านี้บอกชนะมันไอ้ไอ้สไลสอบเนื้อแต่บัดฟีติดได้ซาให้พอลปีอย่างตีมวยบารอบซาเทระนักอักขวัยเวียจรังจีนโดนซอมเรียงสีท้าปล่อยให้บุญเลียนขวัยไปบุญเลียนขวัยนั้นโยงตามสามสี่ตีปีโจบอดบานบุญเลียนขวัยบอดบานบุญเลียนขวัยเนี่ยไปให้บานโซนราทะใบเลียนขวัยโจบอดบานใบเลียนขวัยบอดบานใบเลียนขวัยเนี่ยนะอุตีหอทะอดบานใบเลียนขวัยหรือปีเลียนขวัยเจ้าเดี๋ยวจบปนตายบารอบอ้อยมหาจนเคยอากาศนักปะฝนสินปะได้คนแสนจองไอ้กับไอ้ก็อดบานกับไอ้วิสระตัวเล็กก็จังวิปังแห้งด้วยวิอักรอบเปิลกันนะวิอักรอบไอ้คืนคืนก็อักรอบวิไก่ก็อักเต้าฉันวิตรกรอบดังใบสรุลสระไอ้กับนักปะนะประมาณกับไอ้ประมาณกับไอ้ไก่ตัวเล็กแล้วจำสู้มือบ่สนจีบเอาตังค์อ๋อตีหัวตาก็อักกูไข่จ้ะกูไข่ตาจ้ะก็กูไอ้กับนักปะไปช่วยจุดตังค์อ๋ออันนี้มันซวยอ่ะกูไอ้กับนักปะจุดตังค์คนแสนมันจองบานเลยนะบางบ่นนะอันนั้นด้วยจุดติปีสำหรับเซนรัตนาซ่อมนาเรือนให้ไอ้บ้านจะหุ่นสายดอกซิกเหมือนหกแล้วดักประจันนะมาพูดเรื่องดังคนไหนเลยสำหรับตุ่มนองเชี่ยขนาดกับหายเรื่องซิกเหมือนหกเธอทำเถ้าซิกเหมือนซอกซิกเหมือนหกเธอทำเถ้าเรื่องไอ้ซิกเหมือนหกก็เลี้ยงแมนเตนเนี่ยบอกกูไอ้กระดักปะไปเจอจนประมาณก็เลี้ยงจอยมารอยไปรอยหุ่นสายเนี่ยกดขังนะก็ท่าจอมไม่ก็มันเอาแต่สายกรงเปรียนปีใบก็ไอเติมไม่ก็มันเอาแต่คำวิสนาเนี่ยมาก็ไอเติมฮะไม่ก็มันเอาเติมนี่ยักบนชัยเนี่ยมาก็ไอเติมฮะประกาศโยนเนี่ยมิตรเลนโยต้องออกจังเอาแต่เมียนแปะหุบปะเมียนนี่นะหายปีนึงเนี่ยบองโอนยืมบันจันซาตั้งปีเปิลเรียบจอมประจันนะบองโอนเป็นจำแต่เมื่อวีดีโอโซนระปีเดือนสายโดสักบนหกจันดักประจันนะขยมบานจังปฏิเทนระบอดมวยท่าประจันนังสเรเก่าไอ้อ้อยกันนะป้ายอมดักจีปฏิเทนระบอดมองบางคนบางสาวจีเรียบบานไปชนะปีปอนแบบเผยในปีปอนแบบเผยปีปีปอนแบบเผยมวยมาเถอะตามปฏิเทนระบอดนั้นไปชนะปีปอนแบบเผยมวยขยมท่าคนแสนก็กระต่ายกับไฮซีมันหกโยมาลอยเพื่อลอยตอนแต่เป็นดักประจันมองขยมจังนี่จีปฏิเทนระบอดสำคัญขยมท่าประจันนังเหมือนเฟอร์ดิซีมันหกตีนังสเรจังมูลายไอ้บ้านเจี๋ยหุ่นสายเนี่ยบัดทวีก็โจบบัดฟีรับตีมวยไปอักขวัยนี่เฉินจีนโดยซ้ำเรียนสีทาบุญเลียนโจบอักขวัยนึงไปอัดจานโดยซ้ำเรียนสีทาเปียวตีหอได้หนาหนึ่งยิงใหญ่ใบเตะไหลกองลงสุดไอ้โจกอดบัดสันจีกี่อัดกี่กูเอาจากหน้าปากเชี่ยชนกี่เท่าไม่ตึ้งไอ้กอดเอาตัวเลยจะฟุ่นปั้นอัดตึ้งจังเมียนแต่บัดทวีตีจังเอาอินเดน่าประมาณกับไอ้สไลด์ประมาณกับไอ้กบานได้ประมาณกับไอ้กบานได้อันนั้นจะบอกประเทศในกาบัตเฟียจมัดตีปีได้ขยมไปเยี่ยมปีโกโจบอกจมัดตีใบเมย์หัวปางบุญสนยื่นมือแต่เลือกปฏิกรรมฮุนเซนปฏิกรรมฮุนเซนจีจมลอยสารพิบนั่งจีกาฉลอยตอบยางโปรสจักยางเจ็ดสไลด์ขยมไปเยี่ยมสมัยคืนเจ็ดปีฮุนเซนลำปาท่อมาดาเนี่ยชเนี่ยมันได้ยมลำปาตีเมียนไทยเนี่ยจังปนแต่หุ่นเซนบายเตจิชเนี่ยยุ่มลำปาเตเวงบองต้นงี้บ่มพดไงดิขยงกับบ้านสะเสียแต่บอดไป
บาคาลเน่งี้มือละบางคนงี้มือละจับพิงานจะตัดแต่มือละบาสันจีปฏิกรรมมือตะลือปฏิกรรมระบาคนแสนบาสัมดักอากุขวายนึงเนี่ยเวียนเมียนจำนวนตัดเมียนในทางคนแสนเศร้าจะยังวัดจำอ้อละเลยเอาอีกขนาดปัดไปชังนึงเศร้าซอมเรียงสีเฮ้ยยกอาสมเลยชนาวรวบนั้นสายตัวจะสาเทระนะปลุกคนสายนะโจลจัดบังอ้วนนั่งโจลจัดบังบ้านะก็ยกสายเฟรชนิวกับสายโตโตก็กับสายบางคนบางสัญจรอักไว้นั่งเด็ดตัดจ้ะคนสายสายงบเด็กโจลตุ่นตุ่นอันนาสิบใบสิตเต้ยเจียมเซเฟรชนิวนั่งมึงอ่ะแบบสายตัวมาปลุกตัวงี้มั้งก็ห้อมโลดมั้งบางคนนะนั่งตุ่นสกู๊ตจะรักคนสายคือเนี่ยเรื่องไอ้มันตัดส่งใบแต่เนี่ยโจโจลได้อัพสกอร์ซอมเรนซีสักซาลินดาลีท่าตุ่มเลียอัดกับบังระบาดซอมเรนซีกิโยตุอุดสังวัตโจตุ่มรวมมาลัดแต่พอลกุควายมีแต่ใบบุญสลักมีแต่สามสายสับมีแต่สามสมเอิญสายสมเอิญสลักเรื่องไอ้คนใส่มันย้อนนั่งแต่ผมบักซอมเรนซีบ้าบ้าพวกนั้นบ้าอากุควายนั่งวิมีนตัดจ้ะสมเอิญนั่งสังเกตจะต่อซ้อมไว้ผมบักซอมเรนซีเอาอ่ะมาดังไปเอาปัจจุบันนั่งบักตัวเลือกกันนะปะปะจีจุ้งกันแต่ครั้งวันนั้นสมหักแล้วบางคนมีจารณาเบอร์คุณไซน์ก็มันได้ตุกมุกตุกมอดไอซอมเรนซีดิคุณไซน์ก็ไต่แต่จ้องบังบักซอมเรนซีบังบักซอมเรนซีเกี่ยวกับได้ปัทนาหรือว่าคุณไซน์อิสกาเลตวีสันอิสกาเลตวีสันให้ได้บ้านอยู่คุณไซน์มันบังบักซอมเรนซีโดยรวมสัญลักษณ์เอาไอไอบักเงยต้องทดบางคนเมียนไปคลาบบางคนยังคลาบกัดคังไปก็ร้องอาโลจิตสัจจทวีอดคืนดังใบจอมดังท่าเข้าไว้เดี๋ยวเมียนตัดเดี๋ยวเมียนจะร้อนเมื่อแต่เลือดแต่ปฏิกรรมสำนักอักเก็ตมหาเสนาไปในจูคนสั้นประกอบในกติกาดอกดอกใบคล้ายคลาบปุ๊บปุ๊บและจิ้มรูปแบบตัวจับสำหรับโจนเจ้าเจ้าตัวจะรู้จะเล่นเชียร์เตะประดาจับเชียร์หมดทันสกัดตีไปสกัดตีประดาก็ได้อัดเขาเลยบ่าวคนสั้นอากูเข้าไว้ตัดคนสั้นแน่หนึ่งยกเอาเก็บสายตัวบ้าจมห่อรอบสำหรับชนะนั่งบ่มบ้าซ้อมแรงสีเอาตับพกตัวตายอากุควายนั่งเวียมีนจรานเธอเอาหุ่นสายบัดทวีหายขนาดกับหายนี่เยอะอ่อยใครบ่าหุ่นสายเป็ดจีจมอ้อหล่อเลยอาควายเวียนตัดบ่าหุ่นสายขนาดกับหายกลมเรียมกลมหายจับจองตรีใสอาควายจันทิมกงจำไปแต่เมื่อไรจะเริ่มติดสุภะสัตราบันดีเมื่อตายนะคงสกปรกดาปฏิกรรมสมบัติเดชโยชี้จำลอยกรุบอย่างที่ย้อมก่อนแต่เคยไงบอชนาทคนสายจบสายท้าตกเปรย์ลอยสารเพียบย้อมตาโอ้อากูจังจังอากูเจ้าจังจริงนะพระคนสายกันได้กับหายวันนะให้โกโจบอกับคนสายนี่โกโจบอนะบยงตามลูกสามแรงสีไอ้ก็ฮักเนี่ยดับตีคนตายอัดก็หักคนสายตีเนี่ยยังสรุปสิ่งใดบ้างนึกซ้อนแต่ขยมถ้าเตียงซ้อมเรียงสีหนึ่งโซนระยุดสรุปขณีในจุดมันปีอย่างตีมวยคือสกรรมแบบพิบระบกโจบอโซนผ่านนัดตีปีสกรรมแบบพิบระบกคนสายได้เป็นเจ้าไอ้เคยท้าสันลักชนาวได้ซ้อมเรียงสีในยิ่งประหารบุญเลียนแปดแปดแปดมวยเตี้ยอุตีเขาแต่โยงตามคนสายเด็ดเจ้าก็ท่าสามสับเมินนะเต้าสายสับเมินขวายบ่สามสับเมินแต่สายสับเมินขวายจำไปเอ้ยกิจมุกซาหรือเพียบจำไปแต่จับไปแต่ปีไปเนี่ยแต่จับสายสับเมินแต่ว่าขวายที่สายสับเมินอะไรยังไงสำหรับจับสายสับเมินเนี่ยบ่นั่งจับมาทำเมียนแต่สายสับเมินนะจับสายสับเมินเนี่ยมันหรอจับแต่กบมาดองไอ้จานิ่งภูมิจีกันเปียนกันเปียนเนี่ยแดงเมฆกุกเมฆกุกได้แต่ตัวบานเมฆใดเมฆไอ้กันเดี๋ยวอาร์ตบางคนสรุปสิ่งใดมาคือขยงชื่อเจ้าถ้าเอาไว้ในซ้อมเรียงสีอ่างคือตรังตรายหายเด็กขยงในใจมาลองทำตีดยื่นมือตะลึงปฏิกรรมระบอกสมบัติเดชโจบ่าวซ้อมว่ากากูเข้าไปติดคนสายเศร้าจะมาไอซ้อมสียกอันนั้นมาจวนซ้อมสีเอาหมักมุกในลูกชาติชีพบางคนนะคนไทยมาทำปฏิกรรมระบอกถ้าได้ก็หายเจนมือกลุ่มเรียมกลุ่มหายจับจอมโอ้ฉบับฉบับอาควายนั่งแรงนักคนอาควายนั่งโดยสองเดือนสี่ท่าบุญเลียนเนี่ยปริจมันเชียร์ปีโดนิตการปริจมันเตะเตี๋ยตู้ระตุ้งโซนตาราสระเข้าจนประจักษ์พ
ลับดูพนักกันเลยไอ้เลยนึกขนมเนี่ยประเทศนบัตีมวยน้ำเบียนเปียมวยเตี้ยคืออเมริกดักต้นนักกัมหุ่นใสนี่บอยโยงตามแมนกับเซนวิวเอสัมเลยสารดามเองบางคนตัวตุ้งโซนแต่ละแบบจีสักเอาไม่ประเด็นเลยในยิ่งสไตล์มีอัตบัตโยงตามใจแต่ละเรื่องบุญเลี้ยงเนี่ยแมนยงทานได้สามสีบางคนเติมใจจ่ายเติมมือเติมปอเฟซบุ๊กลงประเทศสามสีให้นอนไปใจใจสิ่งใดกลายการระบบก่อนไอ้บ้านจะรันก่อก่อดำไปสอบไซส์สัจทว่าเพราะไว้ในสามสีในยิ่งบางคนชื่อเลือกก่อนมันดูก่อนมันดูสัจยุติทว่ามูลให้ได้มนุษย์ตะความตรอสามเหลี่ยงสีโดยกดมันได้เอาลุยมือเรียกกดได้สกอตละให้มนุษย์ได้สกอตสามเหลี่ยงสีคือดิซาแต่อาศัยจักรทอหนึ่งยุติทอมากกว่าบางคนแต่เมื่อหลังในคลายการบอกกดนั้นคือเคยหน่อยจิตบุญยินเนี่ยอันนั้นคือเขียงโยงในสามเหลี่ยงสีแม่ปิดโซนราเลยอะไรเรื่องอเมริกดักตัวนักการเนี่ย VOA สำเร็จสารอเมริกสกุลตกหลาได้เลยรีกาโดยไม่กังสีให้ทุกคนขยมใหญ่ตรงนี้บางคนขย่มส่งกรุ๊ปเต้าสสารทำไมจุ่มวิ่งปีพบโลกเนื้อบารังเนื้อรกแตงมูลเนื้ออเมริกเนื้อออสเตรเลียเนื้อกาณาดาญี่ปุ่นเกาหลีไทยนั่งประเทศดัตเต้ได้ขย่มเหมือนบานรีพอร์ตนะมีนิวซีแลนด์มีอินโดนีเซียมีนะไปไหนโฟนช็อปมีมาเลเซียทำไมยังมีจราจรมาเลเซียวันนี้ดันและบังเป็นเวลีชีวิตเซนเอากรเรือปาตกรรมแต่งเพลียงบ่ผลเนื้อจกปนซามากีขี้หล่อนะเนื้อบารังบ่ยืมหรือยืมเต้านะเนื้อขนมชนามเนี่ยเนื้อขนมไข่นี่บ่ผลปีพบโลกทำไมยืมความตัวสลันขี้นี่นะสลันเนี่ยก็มารอคืนนะขยมเปี้ยได้คืนบ่ผลทำไมถอยปาตกรรมเนื้อจกปนเนื้อกรเรือเนื้อรถพยาบาลเตอร์หรือสายขยมสกปรกขยมยำตาบานชงไงดิខ្ញុំខ្ញុំដាក់បានថ្ងៃទី1ខ្ញុំប្រើទៅពេទ្យរាល់ថ្ងៃផងយ៉ាងនេះនៅអាមេរិកនៅកាណាដាអូស្ត្រាលីដែលគេធ្វើបាតកម្មបងប្អូនខ្ញុំឃើញទឹកភ្នែកអាលីញ៉ាលងខ្ញុំមិននឹកស្មានថាអាដាមមីលឺខ្មែរយើងស្រឡាញ់សាមគ្គីគ្នាដល់ថ្នាក់ហ្នឹងទេដល់ថ្នាក់ហ្នឹងហើយខ្ញុំសូមសរសើរហើយបន្តសកម្មភាពទួងស្គរអង្រួនពិភពលោកនេះឲ្យនៅស្ថិតនៅក្នុងបេះដូងខ្មែរនៅក្នុងប្រទេសខ្មែរនៅក្នុងប្រទេសគ្នាកំសត់ណាស់គ្នាដាំដើមកោរស់នៅក្រោមការគំរាមកំហែងភ័យខ្លាចគ្នាត្បិតតែនិយាយមិនរួចនៅក្នុងប្រទេសកម្ពុជាតែនេះតឹងទ្រូងគ្រាន់តែឃើញខ្មែរយើងនៅក្រៅប្រទេសធ្វើបាតកម្មដូចដោះជំងឺតឹងទ្រូងរបស់គ្នាត្បិតតែគ្នាមិនបានแชร์វីដេអូនឹងឬក៏មិនបានខមមិនអីអីក៏ដោយប៉ុន្តែទុកចិត្តគ្នាដេកត្រេកអរណាស់ណាបងប្អូនខ្មែរយើងនៅក្នុងស្រុកដាងខៅពេលដែលឃើញខ្មែរក្រៅស្រុកធ្វើបាតកម្មនឹងមួយថ្ងៃហ្នឹងអ្នកខ្លះជំងឺល្មមល្មមឃើញជាគ្នាមានភាពកក់ក្ដៅណាស់មែននេះគ្នាមានភាពកក់ក្ដៅណាស់នៅអូស្ត្រាលីសម្បើមនៅជប៉ុនសម្បើមនៅកូរ៉េសម្បើមអាមេរិកនៅអឺរ៉ុបនៅបារាំងនេះសម្បើមបងប្អូនកន្លែងហ្នឹងណាដែលខ្ញុំសូមគោរពនិងកោតសរសើរដល់ខ្មែរកុំឈប់មិនមែនធ្វើម្ដងនឹងឈប់ពេលព្រោះរបបផ្ដាច់ការក៏មិនឈប់ដែរគឺត្រូវអង្រួនទូងស្គរអង្រួនពិភពលោកណែលះបង់ពេលវេលាកុំខ្លាចនឿយហត់មិនមែនដើម្បីខ្លួនយើងគឺដើម្បីជាតិមាតុភូមិកម្ពុជាណែអញ្ចឹងឥឡូវអាមេរិកដាក់ទណ្ឌកម្មបើយោងតាមម៉ែនកំសែងលំអិត2សំខាន់សំខាន់ទី1គឺទណ្ឌកម្មរដ្ឋបិតរមេតាគុំទៅលើទឹកតកាមន្ត្រីរដ្ឋាភិបាលទី2គឺលុបចោលកម្មវិធីនិងគម្រោងមួយចំនួនបងប្អូនសំណួរសួរថាតើមានទៀតទេមានហើយដែរយោងតាមសំរេងស៊ីគាត់និយាយដែរនៅក្នុងសេចក្តីថ្លែងការណ៍របស់គាត់នេះថាយើងនឹងធ្វើការជាមួយពិភពលោកដើម្បីម្នាក់កុំឲ្យទទួលស្គាល់លទ្ធផលរបស់ឆ្នោតនិងរដ្ឋាភិបាលរបស់វិស័យនិងឲ្យពិភពលោកដាក់ទណ្ឌកម្មបុគ្គលអត់ដាក់ទណ្ឌកម្មប្រទេសជាតិទេស៊ុយត្រីដាក់ទណ្ឌកម្មបុគ្គលអញ្ចឹងធម្មតាអាមេរិកគ្រាន់តែនាំមុខទម្លាក់ដុំថ្មទេបើកាលណាអាមេរិកទម្លាក់ហើយណាអាប្រទេសដទៃទៀតនឹងទម្លាក់តាមហ្នឹងអញ្ចឹងទណ្ឌកម្មទី1អាចអាមេរិកទេទី2អាចសហគមន៍អន្តរជាតិនៅដូចជានៅអឺរ៉ុបទី3អាចសម័យប្រទេសដទៃទៀតទណ្ឌកម្មនឹងធ្លាក់ជាបន្តបន្ទាប់
ให้นึ่งขมิ้นได้กับนัดให้ต้วนตะกำนึ่งมันถอยเต้เบอร์ฮุนไซน์มันถอยจบแต่ปะปนผู้อ่ะต้วนตะกำมั้งด้วยบางคนด้วยมันดูแบบตัวใช่ไหมนึ่งมันทูสราเต้เบอร์เนี่ยนึ่งอัดอัดไก่ขึ้นด้วยดูกระดาษสำหรับตอนนี้ได้มันไก่เบอร์เนื้อนึ่งแบบปรึกกันทั้งนั้นอ่ะตัวนั่งนะโซลยาใส่ด้วยกันแต่รถติดตามหนึ่งเห็นไหมจังอากาศไรนี่เด็กขยงจังเลยยังท่าตัวนักกรรมระบำเร็จแต่รีการเดินมากับเซ็งกรอนแต่จี้ตัวนักกรรมปัดทอมดีวิ่งเหมือนแม่นจิตตัวนักกรรมเสียท่าโปรตีสู้ท่าตามเร็จไอ้ดักตีดิอ่าก่อนมันตัวประกาศหลักแต่พอลฟ้องได้ให้สู้ท่าจ่อเกิดตัวสกอร์แล้วแต่พอลมาชนะจับปิดไงนี่ต่อเตยชุบชงเอาบองโอนเอาใครปฏิในขนมปฏิชุบในเยอเรื่องบอกชนะอะไรเรื่องหลักแต่พอได้กี่จุบกี่กู้ทำไปกับบ้านเนี่ยกู้ขมายเนื้อไก่ปฏิจุ่มไปอยู่พวกโลกรวมที่นี่ดัดตัวนักกรรมอะไรตั้งเนี่ยขยงจังในใจอย่างปีตัวนักกรรมอันตรายจีได้ในปฏิกรรมของจีไทยอันนั้นเวกุญเจเวกุญจบบ้องป้อนปฏิรัสเซียก็ตัวตัวรองตัวนักกรรมไปคนใส่แต่อันนั้นขยงใจตลับแต่คนใส่ตัวนี้ก็นักปะไปเจอจนแต่อดดังนะเรียนปีโซนนะครับวินสมาบัติเปิลดารุซีไว้อุยไกรน์บ้านประมาณใครตะบงตีเด็กคนไซน์เนื้อจีปะทีนอาเซียนชนะปีปอนมาไปปีนึงคนไซน์น่ะมันแม่นตรมไตจีมันจะหักตะเลไข่ในกาเกาตุนึงบ่อยรุซีนึงจอจ้าบังจบกาวิลุกเอกือจีสถาปนักในแนวพุทธดานกำเนิดประเทศสี่ตรีมีในทำไมมีในท่าอันนั้นวิจิตตัวหนักกั้มบ่บนปิดพบโลกกี้มันโชว์มือเรื่องอัตมนุสสทวะเปรียบสายดีสมบัยแต่หุ่นสายครูนัยก็ดักตัวหนักกั้มรู้สีได้จังปิดพบโลกดักตัวหนักกั้มหุ่นสายจีเรื่องธรรมดาเรื่องมนุสสทวะหุ่นสายเนี่ยทั้งบัดแต่ก็แต่จุกมิ่งองแหลมแต่ประชุมกัมพูชาเซียนคนสายออกมาหนึ่งเชิญมีองค์แรงตั้งที่มาประชุมกับนักปฏิกรรมเชิญปัจจุบันสารอะไรอะไรขึ้นสู่ตาตาติดประชุมอาเซียนกัมพูชาในขนมปฏิกรรมเชิญมีวัตถุมีองค์แรงดิอัดให้ได้คนสายดักตัวนักการมีองค์แรงการดักตัวนักการโดยเชิญมันให้ประชุมมันรอบอ่านเก่าโต๊ะเช่นสิ่งใดคลายการเก่าโต๊ะมันตัวสกอร์อันนั้นจิตพนักไม่ได้ตัวนักการคนสายเช่นสิ่งใดคลายการประชังตนึงสังเครียมในรัสเซียวัยลกอุยไกรฮุนเซนจึงสิกไดทลายกาเกาตุรัสเซียจึงอันตรายจิตจึงสิกไดทลายกาประชังตนึงกาบอชนาวกระบาฮุนเซนเกาตุฮุนเซนเติร์ดโปรเทอร์ตามฮุนเซนเดต้าฮุนเซนก็เพื่อได้ฮุนเซนเนี่ยมันเดินเชิญมิงงเลียงได้จิตจุนปรีไซนึงมาโจรุ่งเกิดประจุมาเซนในขนมปฏิกรรมจิตจิตตัวในการมุ่ยจึงปิดพบโลกดักฮุนเซนในนักไอเก่ามันเดินเชิญฮุนเซนนั่งรถทาพิบาลรถมันเตยระบากวัดเติร์ดขนมเวทการตรายจิตก็ตรำตรายได้คือสุดแต่คนแฟนบานเทเวให้จังขยงในใจตัวนี้ขยงเมื่อคืนแต่ปิดพบโลกบอมป์อุ่นตรมิ้นสังคมกาต่อสู้ระบบยึดอัดจอบเต็มหมดนั่นเป็นพบโลกอย่างนี้นะระบบประกาศตุกจีวีสาหาวยังนาก็ได้โควิดสลับมาดองมวยมาดองมวยได้เลือกเล่นแต่ยืนนั้นบัดบังกาต่อสู้โดยนึกน้องปฏิลาวแต่มาดองปรีจิมันเชียร์ไปโดนนี้แต่การปรีจิมันติดติดตู้ดึกตู้โซนตระสระเข้าจนประกาศพลัดกระโดดพลัดกันแต่บอมป์อุ่นส่งมันตั้งส่งไปยึดบักวินิตีบักยมสมันได้บ่าอะไรยังไปจีปรำดอมในตีที่ยังไปจอบจอบนะว่าผมเอาวิจารณ์ประเด็นเจ๊ด้วยจีจุกโซ่หุ่นสายสอลใต้มวยกับบักหุ่นสั้นสอดทำแบบกระบาดหุ่นสั้นออกกระบาดจ้ะหุ่นสั้นทลอกจีมนุษย์ฉลาดหุ่นสั้นทลอกจีบรอกคลังได้เกมเป็นสมดาวแต่เลือดใต้กำลังไงคลังหนึ่งขนมกากรุบกรองคลังหนึ่งขนมกาบังรูบุ๋มรูมคลังหนึ่งขนมกาเป็นจบเป็นโจ้คลังหนึ่งขนมกาดอกสายวิบัติในอยู่บ่ายจีบเสะหุ่นสั้นกอดคลังหนึ่งขนมกาดอกสายวิบัติในอยู่บ่ายตีฮอสังครีมสิเวลก็ดับฉันวิบัติในยุคใบสำคัญสำคัญของแสงดับฉันได้เหมือนนุ่มมือเต้นกับบาดบ้าอุปสรรคของแสงดับฉันคนแต่เหล่านี้นะคนแสงอัดฉลาดต่อค
ฮุนเซนออกกระบาดปลายสตอแต่กระบาดมวยคือกุกจับจ้องกำริมกำไห้ตุ้ยตัวเองบ่บองมือบ่บองโอนมือหมกซ้ำแรงสีมิ้นจุดตัวสะทำไมระหดตากรุบยุดตัวสะระวังซ้ำแรงสีฮุนเซนยกไอ้มาตุ๊กตุ๊กอะไรจำซื้อบางคนไหมยุดตัวสะซ้ำแรงสีสับตายกับเต็มบันดาสับตายอ่ะหันซ้ำมือตัววิบปัญญากินรีสอร์ทสุดแต่ปัญญากรุบยุทธศาสตร์บอสซัมซีอัดมีนี่ดิปัญไตสู้แต่ตาหุ่นสายนั้นดับไปตกจมูกยุทธศาสตร์ซัมเรงซีเธอถือไหมกุกยุทธศาสตร์ซัมเรงซีเจนมุ้ยหุ่นสายยกกุกตุตุยุทธศาสตร์ซัมเรงซีเจนปีหุ่นสายยกกุกตุตุเมียนในท่าหุ่นสายออกกระบาดเฮยออกกระบาดเฮยบ่ปนจบปีมลก่อนเมียนกระบาดบ่ปนหุ่นสายนั้นได้กดรุมลีองค์การจัดตั้งระบบขมายของห้องมันยกกุกตุตุไปนะทุกคนปราปัญญาสับสนหุ่นเซนได้ก็รุมลีองค์การจับตังระบบกันนักปัดฝุ่นสุดปัดก็ปรากำลังก็ปราได้ก็มันรุมลีมาร้อยไปร้อยกำลังไงตังแบบมุ้ยก็มันอาเชยฝุ่นเป็นรุมลีได้ปนใต้กระไรปีไงตังแข่งมุ้ยมันใส่อัดปลายกำลังติดก็ก็ปราปัญญาก็ไม่ไปทิพย์เซ็งเซ็งก็ก็ตกบางจริงๆรอฮุบรอติดอะไรนี่นะหุ่นเซนได้ลบไตจีนเนี่ยจึงไอเดอกัมพูชีจีนเนี่ยบักสายที่บัดในโยบายอะไรนี่หุ่นเซนนะคือบันไทม์วิบัตินโยบายในกัมพูชีตามระยะกาบอชนาทคลายคล้ายตามระยะกาสำลับระทิประชีตะปไตยตามระยะกำหั่งเชลชาวโมมาอุระบกตตามระยะกาลิปปัวสารพิบตามระยะแตงตั้งนานามันเนี่ยจิกมังจิสตร์เต้าจิจุนกบัดจิตจิปุอุติมันไอ้แล้วบางคนเคยยังสั่นมาสายนโยบายเชียงยานนี่อัตติกากรมติดมันแม่นจะมาสายที่บางคนบ่าวซึ่งพิบปรีใส่นึ่งกากรมติดกากับสำลับกู้จีดมาสายมาแลกที่พบโลกยังนี่กรุกรงในอิตาลีอะไรขมิ้นหน้าสำลับสาวเจอิตาลีแนวขนมประเทศกัมพูชีบ่าวซึ่งจีกากับสำลับพิบสาวปรีใส่ยังไงกู้จีดมาสายก็หล่อมาแลกปอลปอดเนี่ยการนำมาใช่แม่ระบบปอลปอดอย่างนี้ให้บ่าวซึ่งจีหุ่นสายเปล่าประพิบสปรีใส่ระบบกดดำไปติดกรมติดขมายนะบอกบักทำไมนะมาแล้วปัจจุบันแมนฮุนไซน์นู้แต่ชื่อกบาลเนี่ยตึงดึงตามจับรอดไงดิกมติดตามกมติดที่ไหนมีในท่ากมติดมันตัวนายบ้ากมติดบาลนั่นเลยกมติดในฟุตสปายเนี่ยมันเนี่ยตามไว้มีในท่าไว้มันตัวเต่าบอกไว้เต่ามีในท่าอ๋อมันดูตัวใหญ่มักกระพือจังอะไรเนี่ยได้ขยมจังยังไงฮุนไซน์ออกกบาลใช่ทุบไตจีจึงไอ้เด็กน้องการดอกไซปัญหาที่บัดนโยบายอะไรดอกไอ้เจนคือมีแต่ปลาอมนายกับเราอาวุธตัวเล่นจมูกมนุษย์ได้อดมีนกับเหลืองตัวเล่นจมูกมนุษย์ได้อดมีนกับเหลืองอันนั้นนะทอมาได้ได้ยิ้มใจกับเหลืองตีหอทำมาสั้นจีมนุษย์มีนกำลังคลั่งตัวจับกับลูกขมิ้นใส่กูมาไรอายุประมุ่ยฉน้ำสำลับอ่ะอันนั้นก็ทางคลั่งได้กี่จีเกาตุจุ่มไปอยู่พวกโลกคนใส่นะอังครุนไอมีนกำลังตัวจับเฟือบาบจนตุนเศร้าแก่นักปัดกระชังได้เปรียบเทียบอยู่ขมิ้นใส่อยู่ประมุ่ยฉน้ำนะกูกงสังคมถ้าตัวตัวบานกากรตัวกูตัวตัวบานกาเก่าตัวนึงกาเจปีมนุษย์จุ่มอินทุบโลกติจังบองโอนจำนวนนี้ขยมอเมนไอตีประเทศระบาดปีขยมกรังจอมเป็นเจ้าท่าฮุนไซน์อ๋อกบัดเลยกุ๊กกบัดระบาดฮุนไซน์มีแต่มวยตีกูกุ๊กฮุนไซน์ตัวปัญญาเลยฮุนไซน์อ๋อปัญญาเลยฮุนไซน์ดักสายไอเลนจังเลยมนุษย์คนนั้นอาลิซาบ้ากันนะดักไอเลนจังกูนึกซอลแต่กบัดมายางตีกบัดทำมนุษย์บางคณะดอกกระบาดไอเลนจันนี่ยิ่งเลนกัดกูนึกสาวแต่มายางตีดอกตะบองเดินไหวลีกระบาดเดินกัดกันปะเท้าเดินกบจับคนใส่โจลกระบาดนี่ยิ่งคณีเลนบ้านกูกันตะบองกันกระบาดกัดไปบ๊อบโอนน่ะให้ขยมนี่ยิ่งต่อตีดขยมนี่ยิ่งเอาเลยสงสัยนี่ขยมนี่ยิ่งมนุษย์นะได้โจลดาวดำหนักกากันดงทมอกันตะบองกัดเลนนี่ยิ่งคณีเฮ้ยมนุษย์นั่งคือมนุษย์กูดโชว์ในกระดาษเพลาว่าปนนะคืนยังไงนั่งตามเพลาจังกะที่จันทรารามาบางคนเคยมนุษย์อัดเสียเข่าเปียเอายืนอัดไปจนเลยบ้านนี่มนุษย์นั่งเวทดาวต่ำหนักกาลดำหนักกาลออกขบักจ้ะดำหนักกาลออกขบักคืนนี้เวทเต้าเต้าเวทสตรีเวทโมเมากระดาษกับหายเวทเต้าจุดกูดเวทเต้าจุดหลับอันนี้ก็มีอย่างสายยังยิ่งมนุษย์กูดมือจำนวนเลยอันนั้นไหมมาพูดที่ขึ้นมาได้คืนจังกะคืนโชว์เต้าอัดเสียเข่าเต้กันดงทมอกระดาษเพลย์ยังไง
ตั้งแต่บ้องลานมาบนบ้านตลอดแต่นั่งถือลบวูมาโต้บ้านตลอดแต่นั่งถือเงี้ยวูกังบ้านแต่นั่งถือรถปั๊บดอกมันรถปั๊บมินิท่ามันนู่นจังนักกายอัดเจนี่ออกกระบายได้ดอกธนักันดงทมอกันกระบัดกันบัดเท้าฟาแล้วไปยื่นในเยี่ยมปีในโยบายระบบคนสายนะได้แก่เอาท่าบล็อกคลังเหม็นสำได้แต่เรื่องแต่ก็คลังคลังจับจ้องไงแต่ปัดเปียคลังระบบคนสายเหม็นในไปจะเหม็นใช่จีนเนี่ยได้ผู้การดอกสายที่บัตรในโยบายพอแล้วในขณะประเทศกัมพูชาจะเมื่อตาคนสายดอกที่บัตรในโยบายหรือบังการที่บัตรในโยบายคนสายออกเหม็นกระบาดไอ้กลางตะติกกตีไอ้ยื่นเจนยึดตัวใส่ฉลาดกันไหมคนสายยกแต่กุกมาตกตื่นกู้จีกระบาดมันดูหลงงงจีกบัดมนุษย์สอดใส่ภาษาจีกบัดมนุษย์ออกสังคมจีกบัดมนุษย์ได้อัดเจไอต่างๆวิปรุบองโฟในขยมเปรียบเทียบมนุษย์ได้อัดเจไอต่างๆเมียนเจไอตีหอดโดยคลาคลาไปเมียนเจไอแค่ไปคันเนี่ยอัดฉลาดในมนุษย์เต้มนุษย์เมียนกบุญกบัดใส่ใส่ติดจังสรบใส่กระไดหมอกตอนนี้สรนกงประเทศนบัตติมวยคือซามเรงซีท่าบุญเหมียนกุกเข้าไปเจ้าในโยงตามไอระยะบัดคนสายนั่งโกโจบอกประเทศนบัตติปียังมือขึ้นเจ็ดสไลด์ถึงออกคณีแมนโซนราธาที่หน้าหน้าก็ธาได้ไม่กี่สมดักออกกระบายเฮ้ยสั่งแต่มากระบายมวยกุดกรุบวิธีตัวยื่นเธอกันหน่อยคนแสนยกกุ๊กตะตุบต่างๆปริชมันในซาตเปียเวลิเมนต์ธรรมะกิมหูคริสตินาการยังส่งเป็นจอบกาบสายตัวแต่ทำเป็นจอบออกคนปริชมันแต่บางตามดามตุสนากาบสายตัวนี้ตั้งแต่เราเป็นจอบเชียร์วิดีโอนี้ที่การปริชมันได้ติดทวงสุดเทตู้หรือตู้โซนราตราตินาการพลัดพระโลกนัดกำหนดตลอดทีนึงการพลัดพระโลกนัดกำหนดตลอดทีนาการโยนดังตลอดทีนึงการโยนดังตลอดทีนาฮุนไซน์ชอบตลอดทีนึงสนับโซนดาราการปัญญาสนับจานกาลนาดังกาปิดสนับฮุนไซน์จุนกำซาแปะพลัดเนกลาหันก็รุกจัดตูดตุสโซนดาราสระเข้าจุนประกาศพลัดพระโลกนัดกำหนดยิ่งจูบคณีสาจะทำไมมาลองเตือนทั้งไงกลายตามเปลวเรียนหนึ่งเมาส์ดอกได้สมอกคนสมจุบเรียบเรียบเรียบไตรสุดใด